މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. އެއީ 12 ޒުލްޤައިދާ 1363 ނުވަތަ 1944 ވަނަ އަހަރު. ދިވެހި ތަޚުތު ހުރީ އަދިވެސް ފަޅަށް. ދައުލަތް ހިންގާ ވަލީ ކޮމިޓީން އެ ނިންމަވަނީ ވަޒީރުލް އަޢުޡަމް ކުރައްވާ މަސައްކަތްޕުޅުތައްވެސް އަދި ވަޒީރު ދާޚިލިއްޔާގެ މަސްއޫލިއްޔަތުތައްވެސް މުޙައްމަދު އަމީނާ ޙަވާލު ކުރެއްވުމަށް. ޙަސަން ފަރީދަށްފަހު އަމީން އެ ޙަވާލުވީ ދިވެހި ޤައުމުގެ ސިޔާސީ ނަވާ. ވަގުތަކީ 1944. ރާއްޖެއަށް މިނިވަންކަން ލިބެނީ 26 ޖުލައި 1965ގަ. އެހެންކަމުން މި ދެމެދުގަވެސް 21 އަހަރު މި ޤައުމު ހޭދަކުރަމުން އެދަނީ ސިޔާސީ ތަޖުރިބާތަކެއްގެ އަލީގަ. މިނިވަންކަން ހޯދެނީވެސް މިފަދަ ތަޖުރިބާތަކެއްގެ އަލީގަ. ކޮންމެއަކަސް ޒަމާންވީ ރަސްކަމުގެ ތަޚުތު ފަޅަށް ހުރި ހުރުން 1952ގެ ޑިސެމްބަރު 31އާއެކު ނިމި، ޖުމްހޫރިއްޔަތަކަށް އަލިވިލެން އޮތް 1 ޖެނުއަރީ 1953ގަ ފެށިއްޖެ. މި އާ އަހަރު ފެށުނީ ޖުމްހޫރީ ނިޒާމެއް އިޢުލާންކޮށް، އެ ޖުމްހޫރިއްޔާގެ ރައީސަކީ މުޙައްމަދު އަމީން ދީދީކަން އިޢުލާން ވެގެން. އެއަށްފަހު 7 މަހާ 21 ދުވަސް ފާއިތުވިއިރު، މި ޖުމްހޫރިއްޔާ އިންޤިލާބަކުން އުވިއްޖެ. އެކަންވެސް ނިމިއްޖެ. އަނެއްކާވެސް މި ފެށެނީ ހަމަ ރަސްކަމެއް. މި ރަސްކަން ކަށަވަރުވަނީ 19 ޖުމާދިލް އައްވަލް 1373ގަ ދައުލަތުގެ ވެރިކަން ބާއްވާނެ ގޮތަކާ މެދުގައްޔާ ޚާއްޞަ މަޖިލީހަށް އަތޮޅުތަކުން ދެ މެންބަރުން ހޮވަން ނެގުނު ވޯޓުން 13,614 ވޯޓުން ރަސްކަމަކަށް ދިވެހި ރައްޔިތުން ތާއީދު ކުރުމުން. އެފަހަރު ޖުމްހޫރިއްޔަތަކަށް ލިބުނީ 2121 ވޯޓު. އެހެންކަމުން ވޯޓަކުން އެވަނީ ބޭނުމީ ރަސްކަމެކޭ ބުނެ ރައްޔިތުން ބަސް އިއްވާފަ. އެހެންކަމުން މިއީ ރަސްކަން އިޔާދަވުމޭ ބުނެވިދާނެ. މި އާ ޚާއްޞަ މަޖިލީހުން ޖުމްހޫރިއްޔަތުގެ ޤާނޫނު އުވާލައިފި. އަލުން އާ ޤާނޫނު އަސާސީއެއް ރަސްކަމާ ގުޅޭ ގޮތަށް އެކުލަވާލައިފި. މި އާ ޤާނޫނު އަސާސީގެ 29 ވަނަ މާއްދާ ބުނަނީ، ރަސްކަލަކު އިސްކުރެވޭނީ ވަޒީރުންގެ މަޖިލީހުގެ މެންބަރުންނާ، މާލޭގާ އެވަގުތު ތިބި ޢިލްމުވެރިންނާ، ޢިއްޒަތްތެރިންނާ އަދި ކަމުވޮށިގެންވާ މީހުންގެ މައްޗަށް އެކުލެވޭ ޚާއްޞަ މަޖިލީހެއްގާ ކަމަށް. އެ ޤާނޫނު އަސާސީގެ 29 ވަނަ މާއްދާގާ ވާ ގޮތުގެ މަތިން 7 މާޗު 1954ގަ އައްނަބީލް މުޙައްމަދު ފަރީދު ރަސްކަމަށް އިސްކޮށްފި. އަދި ސުމުއްވުލް އަމީރު އިބްރާހިމް ފާމުދޭރި ކިލެގެފާނަށް ބޮޑުވަޒީރުކަން ދެއްވައިފި. މިއީ ކުރިން ހީކުރެވިފާ އޮތް ގޮތެއް ނޫން. އަމީން ސަރުކާރު ނިމިގެން ދިޔައިރު، މަންޒަރުގާ ފެންނާން ހުރި އެންމެ މަޤްބޫލު އަދި އެންމެ ބަސްވިކޭ އެންމެ ނުފޫޒުގަދަ ބޭފުޅަކީ ވެލާނާގޭ އިބްރާހިމް މުޙައްމަދު ދީދީ. އެކަމަކު އެމަނިކުފާނެއް ދައުލަތް ހިންގާ އެންމެ އިސްވެރިންގެ ތެރެއަކުން ނުފެނުނު. ދެން ފެނިގެންދާ މަންޒަރަކީ އާލާސްކަންފުޅުގެ ފަރުވާޔަށް 28 ޖޫން 1954ގަ އެމަނިކުފާނު ކޮޅުނބަށް ފުރާވަޑައިގަތުން. ބޮޑުވަޒީރު ފާމުލަދޭރި ކިލެގެފާނުގެ ކެބިނެޓު އިޢުލާންވި ދުވަސް. މި ވަޒީރުންގެ މަޖިލީހަކު އިބްރާހިމް ނާޞިރު ހިމެނިވަޑައެއް ނުގަނެ. އޭރު ހިނގަނީ 1954ގެ ޖުލައި 16 ވަނަ ދުވަސް. އައްޑުއަތޮޅު ގަން 100 އަހަރަށް އިނގިރޭސީންނަށް ދިނުމާ ބެހޭ ރަމްޒީ އެއްބަސްވުމެއް 15 ޑިސެމްބަރު 1956ގަ ކުރެވުނު. މިއީ ބޮޑުވަޒީރު ފާމުލަދޭރި ކިލެގެފާނުގެ ނިންމެވުމެއް. މިކަމާ ބެހޭގޮތުން ގޮތެއް ނިންމުމުގެ ބަހުސް ރައްޔިތުންގެ މަޖިލީހުގަ ފެށުމާއެކު، ދެން އެ ފާޅުވާން ފަށަނީ ހެންވޭރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލިސް ތަމްސީލް ކުރައްވާ ޢިއްޒަތްތެރި މެންބަރު ވެލާނާގޭ އިބްރާހިމް ނާޞިރު. ނާޞިރު މި މައްސަލާގަ މުޅިން ޚިޔާލު ތަފާތު. ނާޞިރުގެ ވަޠަނީ ޝުޢޫރުތައް ބަންޑުންކޮށްލައިފި. އެ ޖަޒުބާތުގަ މުޅި މަޖިލިސް އެއްޖެހެން ފަށައިފި. ދިވެހިރާއްޖޭގެ ބިމުން ބޭރުގެ ފަރާތަކަށް އެންމެ ވެލިފުކެއްވެސް ނުދިނުމަކީ މާޒީގަ ކާބަފައިންވެސް ދެއްކި ނަމޫނާއެއް. އެވަގުތު ނާޞިރު އެ ދައްކަވަނީވެސް އެ މިސާލު. އެހާތަނުން ޚިޔާލުތައް ކަފިވެ މައްސަލަ ހޫނުވެއްޖެ. އެއްވެސް އެގްރީމެންޓެއް ޤަބޫލުކޮށްގެން ނުވާނެ ކަމަށް ނާޞިރު ވިދާޅުވެއްޖެ. އެކަމަށް ތާއީދުކޮށް، ޝޭޚް އިބްރާހިމް ރުޝްދީއާ އައްނަބީލް އިސްމާޢީލް މުޙައްމަދު ދީދީ ފަދަ ބޭފުޅުން ވާހަކަފުޅު ދައްކަވައިފި. ބަހުސް ނިމި، މައްސަލަ ވޯޓަށް އެހުމުން އިނީޝިއަލް އެގްރިމެންޓު މަޖިލީހުން ފާސްވިޔަސް، ފައިނަލް ޑްރާފްޓެއް ފާހެއް ނުވި. ފާޅުވަމުން އައި ޙުއްބުލް ވަޠަންގެ ރޫޙުގެ ހުޅުކޮޅު އައީ ބޮޑުވަމުން. މައްސަލަ ހޫނުވެ، އެންމެ ފަހުން އިނީޝިއަލް އެގްރިމެންޓުގަ ސޮއިކުރެއްވި ބޮޑުވަޒީރު ފާމުލަދޭރި ކިލެގެފާނު ބޮޑުވަޒީރުކަމުން އިސްތިއުފާ ދެއްވައިފި. ދެން އައީ 1957ގެ ޑިސެމްބަރު 11 ވަނަ ދުވަސް. މިއަދު މަޖިލީހަށް ރަދުން އެ ފޮނުއްވީ ބޮޑުވަޒީރު އިސްތިއުފާ ދެއްވި ސިޓީފުޅު. އެދިވަޑައިގެންފާ އޮތީ މައްސަލައަށް ގޮތެއް ނިންމެވުމަށް. މަޖިލީހުން ނިންމެވީ ބޮޑުވަޒީރުގެ އިސްތިއުފާ ޤަބޫލު ކުރެއްވުމަށް. އެއަށްފަހު އެ މަޤާމަށް އެންމެ އެކަށީގެންވާ ބޭފުޅަކީ ވެލާނާގޭ އިބްރާހިމް ނާޞިރު ކަމަށް. މިކަމަށް ވޯޓަށް އެހުމާއެކު، އިއްތިފާޤުން ނާޞިރުގެ ނަންފުޅު ބޮޑުވަޒީރު ކަމަށް ފާސްވެއްޖެ. މި ޤާނޫނީ މަޝްވަރާ މަޖިލީހުން ކީރިތި މަހާރަދުންނަށް ވެސް އަރުވައިފި. އެއަށްފަހު އެ މަޝްވަރާ ބަލައިގެންފި. ނާޞިރަށް ބޮޑުވަޒީރުކަން ދެއްވައިފި. ނާޞިރު މަޤާމާ ޙަވާލުވެވަޑައިގެންފި. އެމަނިކުފާނު 11 މެމްބަރުންގެ ކެބިނެޓެއް ވެސް އެކުލަވާލައްވައިފި. ދެން އެ ހިނގައިގަތީ އައްޑޫ ގަމުގެ މައްސަލަ ޙައްލު ކުރުމާ ބެހޭ ކަންތައްތައް. އޭރު ދިވެހިރާއްޖޭގެ ކަލަންޑަރުން އެ ހިނގަނީ 16 ޖެނުއަރީ 1958. އައްޑޫ ގަމުގެ މައްސަލައިން ޙައްލެއް ހޯއްދަވަން ނާޞިރު މި ފެއްޓެވި މަސައްކަތްޕުޅުތަކުގެ ތެރެއިން ދިއްލޭ އެންމެ އަލިގަދަ ހުޅުކޮޅަކީ އިނގިރޭސިންގެ އަތުން ފުރިހަމަ މިނިވަންކަމެއް ހޯއްދެވުމުގެ ޚިޔާލުފުޅު. ނާޞިރުގެ ވިސްނުންފުޅުގަ ދިއްލިގެންދާ މިނިވަންކަމުގެ ޚިޔާލުފުޅު ވެގެން ދިޔައީ އެކަމާމެދު ދެ ޤައުމުގެ ދޭތެރޭގަ މަޝްވަރާ ކުރާނެ ޖާގައެއް ތަނަވަސްވެގެން ދިޔަ ކަމަކަށް. ދެފަރާތްވެސް މި މަޝްވަރާއަށް ޖާގަ ދީފި. ކަމާބެހޭ އެގްރީމެންޓެއް ޑްރާފްޓް ކުރުމުގެ މަރުޙަލާވެސް ފެށިއްޖެ. މިއީ ގަދަ ކަނޑެއްގަ ދުއްވުން ފަދަ ކަމެއް. ބައެއްކަހަލަ ނުކުތާތަކާމެދު އެ އުފެދޭ ޚިޔާލު ތަފާތުވުންތަކުގެ ވާން އެހާ ގަދަ. އެފަދަ ފަހަރުތަކުގަ ދެފަރާތުންވެސް އެވަރަށް ވާންކޮށްލާ. ބަލާ މީހަކަށް އިޙްސާސްވާނީ ނަނެއްގަ މުޑަހަންޖެއް ގަނެގެން އެ ދުއްވައިގަންނަ ވަގުތު އަތުން ނަނު ދަމައިގަންނަ ފަދަ އިޙްސާސެއް. އަދި މުޑަހަނދި ބިއްކޮށްލާ ވަގުތު ނަނަށް އެއަންނަ ހުއްޓުންވެސް އިޙްސާސް ކުރެވޭހެން ދެފަރާތުގެ ދެމެދުގަ ދެކެވުނު ވާހަކަތައްވެސް މިފަދަ ވާންކަމަކާ ހުއްޓުންތައް ދިޔައީ އަންނަމުން. އެހެންނަމަވެސް، ނާޞިރަކީ ފިސާރި ގޮތެއްގަ ހުންނަވާ ބޭފުޅަކަށް ވާތީ ދުލެއް ނުދެއްވާ. އަތްޕުޅުން ނަނު ކެހުނަވެސް ނުދެއްވާ. އެންމެ ފަހުން އިނގިރޭސީން ނަނަށް ދޫދޭން ފަށައިފި. އެ ދިޔަބައި ނާޞިރު އަތްޕުޅަށް ނަންގަވައިފި. މިހެން ގޮސް 26 ޖުލައި 1965 އައިސް އަރާ ހަމަކުރިއިރު، ރާއްޖެއަށް މިނިވަންކަން ދިނުމަށް އިނގިރޭސި ސަރުކާރުން ނިންމި ޑްރާފްޓުގެ އެގްރިމެންޓް އޮތީ ކޮޅުނބުގަ ހުންނަވާ އިނގިރޭސި ހައިކޮމިޝަނަރ ސާ މައިކަލް ވޯކާގެ އޮފީހުގެ މޭޒުމަތީގަ. މި ޑްރާފްޓު އެވަގުތު އޮތީ ދެފަރާތަށް ހިނިތުންވެ ތިބެ ސޮއިކުރެވޭ ފެންވަރަށް ގެނައިފަ. އެއީ މި ދެ ޤައުމުން 1960 ވަނަ އަހަރު ސޮއިކުރި އެގްރިމެންޓުގެ ބަދަލުގަ ފަހުން ގެނެވުނު އިސްލާހުތަކާއެކު ސޮއިކުރާ އެގްރިމެންޓެއް. މި އިސްލާހު ނައިސް މި އެގްރިމެންޓު ކުރިން އޮތް ގޮތަށް އޮތްއިރު، އޭގަ އޮތީ ދިވެހިރާއްޖޭގެ ސިޔާސީ ހުރިހާ ގުޅުންތަކެއް ޚާރިޖީ ދަނޑުގަ ހިންގާދޭނީ އިނގިރޭސި ސަރުކާރުން ކަމަށް. އަލަށް ގެނެވުނު ޑްރާފްޓުން މިބައި އުނިވުމާއެކު، ރާއްޖެއަށް ލިބިގެން އެދަނީ ޚާރިޖީ ގުޅުންތައް އަމިއްލައަށް ހިންގުމުގެ ބާރު، ނުވަތަ ޚާރިޖީ މިނިވަންކަން. އިނގިރޭސިން އެ ދިނީ ދިވެހި ދައުލަތަކީ ހުރިހާ ޚާރިޖީ ގުޅުންތަކެއް މުޅިން އަމިއްލައަށް ހިންގުމުގެ ހައްގު ލިބިފައިވާ ދައުލަތެއްކަން. އެހެންކަމުން މިއީ ރާއްޖެއަށް ފުރިހަމަ މިނިވަންކަން ލިބިގެންދާ އެގްރިމެންޓެއް. 26 ޖުލައި 1965ގެ ހެނދުނު 10 ގަޑި 30 މިނެޓަށްފަހު ފެއްސާ ރަތާ ހުދުގެ ދިވެހި ދިދައަށް ޚާރިޖީ މިނިވަންކަން ލިބި، ވައިގެ ތެރޭގަ މިނިވަންކަމާއެކު ވިހުރެން ފެށި. އެ ދިދަ މިނިވަންކަމާއެކު ދެން ވިހުރެން ފެށީ އަލިފްދާލުގެ މައި މަރުކަޒުގަ، ކޮމަންވެލްތު ހެޑްކުއާޓާގަ، ނޮން އެލައިން މޫވްމަންޓުގެ ޖަމާއަތުގަ، އޯއައިސީގެ ޖަމާއަތުގަ. މިއަދަކީ ވެސް ޖުލައި މަހެއްގެ 26 ވަނަ ދުވަސް. އެކަމަކު މިއީ 1965ގެ ޖުލައި 26 ވަނަ ދުވަހާ އަޅާ ބަލާއިރު މުޅީން ތަފާތު ދުވަހެއް. އެ ދުވަހު ދިވެހިން ހޯދި މިނިވަންކަން މިއަދާ ހަމައަށް އައިރު ރާއްޖެ މިވަނީ ވަރަށް ބޮޑު ބަދަލުތަކެއްގެ ތެރޭގަ. ދައުލަތުގެ ތިން ބާރު މިވަނީ ވަކިވެ، ޒަމާނީ ޑިމޮކްރެޓިކް ޤާނޫނު އަސާސީއެއް ލިބިފަ. ޤާނޫނު އަސާސީ ބުނާގޮތުގަ މި ދައުލަތުގެ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންނާ ހަމައަށް. ރާއްޖެއަށް މިނިވަންކަން ލިބުނުއިރު ދިވެހި ވިޔަފާރި އޮތީ ވޯރާ ވިޔަފާރިވެރިންގެ އަތްދަށުގަ. ނަމަވެސް، މިއަދު މިއީ އިޤްތިޞާދީ ގޮތުން ވެސް އިއްޔެގެ ދިވެހިރާއްޖެއެއް ނޫން. ފަތުރުވެރިކަމުގަ ވެސް މިއީ ދުނިޔޭގެ މަޤުބޫލު ބްރޭންޑެއް. ސެޓެލައިޓް ކޮމިއުނިކޭޝަން އޭރު ނެތަސް، އިސާހިތަކު ދިވެހިން ސެޓެލައިޓް ކޮމިއުނިކޭޝަނަށް ވަދެ ދުނިޔެއާ ފައިހަމަކުރަން މަސައްކަތް ފެށި. މިއަދު މިއީ ކޮންމެ ރޮނގަކުން ބެއްޔަސް އެތައް ތަނެއް ކުރިއަރާފައި ޤައުމެއް. ސައުތު އޭޝިއާގެ ޖިއޯޕޮލިޓިކްސްގެ ޗާޓުގަ މޯލްޑިވްސްއަކީ މިއަދު ދުނިޔެއަށް މުހިއްމު ޕޮއިންޓެއްގަ އޮތް ބައިނަލްއަޤްވާމީ ދަނޑުގަވެސް މުހިއްމު ދައުރެއް އަދާކުރާ ޤައުމެއް. 26 ޖުލައި. ދިވެހިރާއްޖޭގެ